ทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพุธตี้ 30 เดือนมีนาคม พุทธศักราช 2565 ซึ่งตรงกับเดือน 6 เหนือ เดือน 4 ใต้ แรม 13 ค่ำ ญาติโยม วันเดือน 6 เหนือนี่ก็ใก้จะหมดแหมละ แฮม 13 เดือน 7 ก็จะออกมาเดือนหน้า ซึ่งเป๋นเดือนเมษายน เมษายนนี้ก็ถือว่าเป๋นเดือนตี้ฮ้อนจัด อุณหภูมิร้อนจัด บ้านเฮาเมืองเฮา ตางรัฐบาลก็ได้ประกาศว่า อยากจะหื้อเฮาเนี่ยได้ประหยัดเรื่องของก๋านใจ๊ไฟฟ้านะ ก็มีเวลาก็ปิดอีกสักชั่วโมงทั่วประเทศ ก็จะประหยัดไฟกั๋นไปหลายล้าน แล้วก็แก้ภาวะโลกร้อน ญาติโยม โลกร้อน นี่ก็เป๋นสิ่งตี้เกิดขึ้นกับบ้านกับเมืองเฮา เมื่อเข้าหน้าร้อน จะต้องระวังเรื่องฟืนไฟไต้ลาม ญาติโยมนะ ฟืนไฟไต้ลาม มันจะเกิดช็อต จะเกิดไหม้ จะเกิดอัคคี จุดใดจุดนึ่งนั้นตี้เฮาบ่ได้เฝ้าระวัง มันก็จะเกิดขึ้น ไฟไหม้นี่ก็ทำหื้อเกิดความเสียหาย เกิดความเสียหาย เดือดร้อนวุ่นวาย เสียข้าวเสียของ เสียเงินเสียทอง ทุกสิ่งทุกอย่าง โจรปล้น 10 ครั้งนะ โจรปล้น 10 ครั้ง เสียเงินเสียทอง บ่เต้ากับไฟไหม้ครั้งเดียว ไฟไหม้นี่ก็ยังมีแผ่นดินตี้เฮาจะกึ๊ดจะสร้างอยู่ แต่ถ้าก๋านพนัน ก๋านพนันมันเข้าสิงนี่ ญาติโยมนะ มันละ มันเสี้ยงไปหมดอะ นะ บ่ว่าทรัพย์สินเงินทองข้าวของ แม้แต่ลูกในไส้ ก่อนก๋านโบราณว่า จะต้องเอาไปเป๋นข้าทาสใจ๊สอยในบ่อนเบี้ย เนี่ย บ่อนเบี้ย นี่ก๋านพนันนี่ ถ้าเข้าสิง ก๋านพนันนี่บ่ดีนะ เสียทรัพย์ ญาติโยม เสียทรัพย์ ก่อกรรมก่อเวร ได้มาก็ดีใจ๋ เสียใจ๋ก็เสียทรัพย์ บ่มีมิตรแท้ในก๋านพนัน เพราะฉะนั้นจะต้องระมัดระวัง ถั่วโป ไฮโล ไพ่ อย่างต่างๆ นี่เป๋นเรื่องของความหายนะ ความเสื่อม ความเสีย พระพุทธเจ้า พระพุทธองค์ได้ตรัสภาษาบาลีไว้บทนึ่งว่า อโรคยา ปรมาลาภา คนไม่มีโรคเป๋นลาภอันประเสริฐ ญาติโยมนะ คนไม่มีโรคเป๋นลาภอันประเสริฐ กำว่าโรคตั๋วนี้ก็คือโรคภัยไข้เจ็บ ตี้เกิดขึ้นกับตนกับตั๋วเฮา มันมากับน้ำ มันมากับอาหาร มันมากับอากาศ ดินน้ำลมไฟ รอบๆ ตั๋วเฮาเนี่ย เมื่อมันวิปริตผิดไปเนี่ย ก็ทำหื้อโรคภัยไข้เจ็บเกิดขึ้น โดยเฉพาะอย่างยิ่งโรคตี้เฮาได้รับกั๋นระบาดกั๋นไปทั่วตึงวันนี้ก็คือโรคโควิด 19 โควิด 19 นี่ญาติโยม มันปาหื้อเสียไปทุกสิ่งทุกอย่าง เสียข้าวเสียของ เสียเงินเสียทอง เสียโอกาส จะทำมาค้าขาย หรือจะทำกิจก๋ารงานใดนั้นก็ต้องมาปิดกั๋นไปหมด สถานก๋านศึกษาก็ปิด โรงงานก็ปิด ผู้คนต้องลำบาก หาเงินหาทอง แต่ว่าเฮาก็ต้องอดรนทนสู้กับมัน มนุษย์นี่จื้อว่าเป๋นสัตว์อันล้ำเลิศประเสริฐ มีสติปัญญา ตี้จะต่อสู้กับโรคาพาธภัยตังหลายตังปวงได้ แต่นั่นแหละญาติโยม เมื่อโรคภัยไข้เจ็บเกิดขึ้น สิ่งแรกคือต๋นตั๋วเฮานี่จะต้องเฝ้าระวัง เฝ้าระวังดูแล และสังเกตสังกา และก็ฟังข่าวตี้เปิ้นโพธนาบอกข่าวกล่าวเตือน ตางวิทยุ ตางโทรทัศน์ หรือตางเสียงต๋ามสายของหมู่บ้าน ตึงวันตึงวันเนี่ยต้องฟัง ญาติโยมฟังข่าว ฟังข่าว ฟังข่าวก๋านบ้านก๋านเมือง หลวงพ่อก็ต้องฟัง ฟังข่าวก๋านบ้านก๋านเมือง ก๋านติดต่อโรคภัยไข้เจ็บตังหลายตังปวง โรคตี้เกิดขึ้นทุกคนน่ะมีโรคประจ๋ำตั๋ว ญาติโยม โรคความดันสูง ความดันต่ำ โรคเก๊า เบาหวาน นี่ สะปะ โรคมะเร็ง มะเร็งลำไส้ มะเร็งเม็ดเลือด มะเร็งติดนั่นติดนี่นะ แต่โรคตี้มาใหม่นี่ก็คือโรคโควิด-19 โดยเฉพาะอย่างยิ่งก็คือโอไมครอน โอไมครอนตี้ระบาดไปทั่วเนี่ยมันติดง่าย ญาติโยมติดง่าย อู้จ๋ากั๋นห่างกั๋นประมาณสักเมตร 2 เมตรก็ยังติดละ เพราะฉะนั้นโอกาสสงกรานต์ปี๋ใหม่ เปิ้นก็หื้อเฮาเนี่ยได้ทำสืบสานประเพณีอยู่ คือก๋านไปวัดไปวา ก๋านสระเกล้าดำหัว ผู้เฒ่าผู้แก่ ป้อแม่ศรัทธา ตี้เฮาเคารพนับถือ ดำหัวสังฆะพระสงฆ์ แต่ต้องเฝ้าระวังนะ ระวัง มีแมสติดปากติดจมูก แล้วก็ไปไหนต้องระมัดระวัง ก๋านหะน้ำสรงน้ำกั๋นก็บ่ใจ้ว่าจะเยียะอย่างเก่าอย่างเดิมได้ ญาติโยมบ่ได้เน่อ ไปปะแป้งปะหยัง ไปเอาน้ำไปชโลมกั๋น พ่งพั่งพ่งพั่งนี่บ่ได้ละ นี่ต้องเฝ้าระวัง และโรคนี้มันติดง่าย โรคโควิด-19 ติดง่าย แต่เปิ้นก็หื้อเฮานี่เฝ้าระวังตรวจรักษาตั๋วเอง เปิ้นมีเครื่องตรวจ เครื่องซุกจมูก ญาติโยม เครื่องตรวจ เครื่องซุกจมูก ซุกหูดัง ซุกมาละวัด ถ้ามีสองขีดแล้วก็ขจายไปหาหมอ เปิ้นจะตกยงตกยาหื้อเฮาฮักษากำ ทีนี้กำกิ๋นละ กำกิ๋นกำอยู่ ว่าเฮาจะฮักษาตั๋วกี่วันกี่วันเนี่ย ญาติโยม จ๋นว่ามันหายมิด สำหรับคนตี้ได้ฉีดวัคซีนสองเข็มสามเข็ม ก็จะไปว่าวิตกล้ำเหลือ ญาติโยม เฮามีภูมิละ ภูมิต้านทาน ภูมิป้องกั๋น แต่มันก็ติดได้อยู่ แต่ว่ามันเบาบางลง เบาบางลง เพราะฉะนั้นญาติโยม เมื่อโรคภัยไข้เจ็บระบาดกั๋นไปทั่ว คนตี้บ่เจ็บบ่เป๋นบ่ไข้บ่เมื่อย ก็พยายามจ้วยเหลือเฟือฟายซึ่งกั๋นและกั๋น อนุเคราะห์ซึ่งกั๋นและกั๋น หมั่นโทรศัพท์ไปเยี่ยมไปใจ๋ แต่เฮาจะไปสุงสิง ไปเกาะไปก๋ำ ไปอู้ซุบซิบอู้หันฮาใส่กั๋นนี่บ่ได้เลย บ่ได้ ญาติโยม เพียงแต่หื้อก๋ำลังจิตก๋ำลังใจ๋ มีไลน์ มีโทรศัพท์ก็ไลน์ไปหากั๋น บอกกั๋น หื้อก๋ำลังใจ๋กั๋น ก๋ำลังใจ๋ ก๋ำลังใจ๋นี่เป๋นสิ่งสำคัญ คนเฮาต้องหื้อก๋ำลังใจ๋ในก๋านดูแลเจ็บไข้ได้ป่วย ตลอดเถิงก๋ำลังใจ๋ในก๋านทำก๋านทำงานทุกชนิด ป้อแม่ก็หื้อก๋ำลังใจ๋ลูกเต้า ลูกเต้าก็หื้อก๋ำลังใจ๋ป้อแม่ หื้อก๋ำลังใจ๋เปื้อนร่วมงาน ลูกน้องป้องปาย ดูแลซึ่งกั๋นและกั๋น คือว่าเฮาฮักกั๋น คนฮักกั๋นนี่ก็คือดูแลกั๋น ญาติโยม อย่าง ผู้ผัวตั๋วเมียเปิ้นอยู่ตวยกั๋นนี่ บ่ใจ้เรื่องของกามราคะ คืออยู่ตวยกั๋นถ้อยทีถ้อยอาศัย ใผเจ็บไข้ได้ป่วยก็หายุกหายา ดูแลผ่อคอยกั๋น นี่ฮักกั๋นนะ ฮักกั๋น เอายาหื้อกั๋นกิ๋น ปกลุกปกนั่งผ่อคอย นี่คือฮักกั๋นแต๊นะ ญาติโยมนะ บ่ใจ้ว่าฮักเพราะความใคร่ ความอะหยังตี้จะอยู่ตวยกั๋นแล้วก็ทิ้งขว้างกั๋นไป อันนี้บ่ได้ฮักกั๋นแต๊ เพราะฉะนั้นโรคภัยไข้เจ็บตี้เกิดขึ้น ญาติโยมนะ ต้องระมัดระวัง หมอตี้สำคัญตี้สุดก็คือหมอตั๋วเอง หมอตั๋วเองตั๋วเก่า แต่ว่าได้ฮับโทรศัพท์จากหมอ จากปุ้นแม่สวย เป๋นหมอ เป๋นแพทย์แผนโบราณ เปิ้นได้ส่งยามาหื้อหลวงป้อ ยาฮับประทาน แก้เหน็ดแก้เหนื่อย แก้ไข้แก้เมื่อย เปิ้นว่า เป๋นจาใดพ่องหลวงป้อ กิ๋นยาไปแล้วเป๋น หลวงป้อว่าดี ดี ยาดี แต่หลวงป้อก็บอกว่า โอ้ บ่าเดี่ยวนี้ใค่อ้วนชุไปหน่อย ลุกยาก นั่งยาก หมอเปิ้นก็แนะนำว่า หลวงป้อต้องกิ๋นน้อยๆ ว่ะ ฮับประทานน้อยๆ อย่าไปฮับประทานนัก แล้วก็หื้อออกก๋ำลัง เอ็กเซอร์ไซส์ คือฉันแล้วจะไปนอนเตื้อ หลวงป้อต้องเดินก่อน อย่างน้อยเนี่ย หื้อได้ 500 ก้าวอะ วันนึ่งนะ ญาติโยมนะ หื้อเดิน หื้อเตียว ซอกแซก ซอกแซก ไปนั่นไปนี่ กวาดทรายดายหญ้า หื้อก๋ำลังออก ก๋ำลังออกคือก๋ำลังตี้ได้ เพราะฉะนั้นญาติโยมป้อแม่ปี้น้อง หื้อได้เคลื่อนไหวเน่อ เฮาบ่เคลื่อนไหว บ่เหลียวซ้าย บ่แลขวา บ่ออกก๋ำลัง บ่ดีดพื้นพื้นพ่านพ่านนี่นะ อ้วนละโรคนักว่ะ อ้วนละโรคนัก โรคมันมากั๋นเป๋นหมู่เป๋นหมู่เน่อ โรคอ้วน โรคความดันสูง ความดันต่ำ โรคเกาต์ เบาหวาน มันจวนกั๋นมาเป๋นขบวนน่ะ เป๋นแม่ทัพ เป๋นก๋องทัพ มาสู่ต๋นตั๋วเฮา และนอกจากนั้นก็เรื่องอาหารก๋านกิ๋น มัธยะมันยัง ยับยั้งชั่งใจ๋ จะไปลำตี้ปาก มันจะลำบากตี้ต๊อง ญาติโยมนะ อาหารก๋านกิ๋นบ่าเดี่ยวนี้เฮาก็อาศัยธรรมชาติท้องถิ่น ต๋ามท้องถิ่นต๋ามตี้มันเกิดขึ้น เป๋นผักไม้ไส้เครือ เป๋นผักแส้ว ผักปัง ผักกูด ผักกูดนี่อย่าไปลืมเน่อญาติโยมนะ ผักกูดตี้มันออกต๋ามริมน้ำ ต๋ามในแพะในดอย ต๋ามในป่า เปิ้นเอามาขายแล้วก็ซื้อมาไว้ ซื้อมาไว้ก็เอามาใส่ตู้เย็น เอาไว้ผัดใส่น้ำมันหอยพ่อง เอาไว้ต้มพ่อง อะหยังพ่องเนี่ย มันเป๋นอาหาร พวกนี้เป๋นอาหาร อาหารแก้โรคมะเร็ง แก้อะหยังหลายอย่าง ญาติโยม ธรรมะพื้นบ้าน อาหารท้องถิ่นนี่สำคัญ กำว่าธรรมะพื้นบ้านนี่ก็ธรรมะ เฮาอยู่ไหนก็มีธรรมะไปตวย ก็คือรักษาศีลกิ๋นตานไป ญาติโยม แล้วก็อาหารท้องถิ่นตี้มันมีขึ้นนี่ก็กิ๋นไปต๋ามธรรมชาติ มันก็จะนำมาหื้อปราศจากโรคภัยไข้เจ็บนานาต่างๆ อโรคยา ปรมาลาภา คนไม่โรค คนไม่มีโรค เป๋นลาภอันประเสริฐ เพราะฉะนั้นก็ขอญาติโยมรักษาตนรักษาตั๋ว เจ็บไข้ได้ป่วยจะไปเหงาเซาซุกอยู่ คือแจ้ง อสม. อาสาสาธารณสุขหมู่บ้านเน่อ อสม. ทุกหมู่บ้านนี่เปิ้นมีอยู่ เป๋นฐานเริ่มต้นของสาธารณสุข เปิ้นจะมาตรวจมาวัดไข้ ถ้าเหลือกำลังแล้วเปิ้นจะส่งโรงพยาบาล โรงพยาบาล หื้อหมอ หื้อผ่อ หื้อกอย โรคภัยไข้เจ็บเกิดตี้ไหนมากมาย ทางประชาสัมพันธ์หมู่บ้าน เครื่องกระจายเสียงก็ได้ประชาสัมพันธ์บอกข่าวกล่าวเตือน จ้วยเหลือกั๋นไป ญาติโยมนะ จ้วยเหลือกั๋นไป มนุษย์เฮาอยู่ร่วมกั๋น ต้องมีความผูกพัน มีความรัก มีความสมานสามัคคี เป๋นอันนึ่งอันเดียวกั๋น จะไปอี่ล้อต่อเถียงกั๋น จะไปผิดกั๋น จะไปจังกั๋น ญาติโยม เฮาก็จะสร้างสรรค์ซึ่งความสุขความเจริญ ความรุ่งเรืองชีวิตหื้อเกิดขึ้นมีขึ้นกับต๋นกับตั๋วของเฮา หื้ออยู่อย่างสร้างสรรค์และมีความสุข ญาติโยมท่านสาธุชน ใก้จะหมด ใก้จะหมดเดือนแล้ว เดือนหน้านี้ก็จะเป๋นเดือนเมษายน เมษายนเป๋นเดือนสำคัญ ตั้งแต่วันตี้ 13 14 15 เปิ้นว่าเป๋นเทศกาลสงกรานต์ปี๋ใหม่ เดือนเนี่ยเป๋นเดือนของความกตัญญู ตี้เฮาจะนึกเถิงป้อ นึกเถิงแม่ นึกเถิงญาติโหโยธิกา ได้นุ่งผ้าใหม่ครัวใหม่ ยิ้มแย้มแจ่มใส ยิ้มแย้มแจ่มใส สงกรานต์จะมาเถิงแล้วเน่อ ญาติโยม ปี๋นี้เปิ้นก็ยังจะปล่อยหื้อเฮาไปสระเกล้าดำหัวผู้เฒ่าผู้แก่ ป้อแม่ครูบาอาจ๋ารย์ สรงน้ำพระธาตุพระบาท เช็ดกวาดเช็ดถูอาวาสสถานที่ ทำความสะอาดในบ้านในจอง ก่อนนั้นญาติโยมสมัยโบราณ โบราณตี้เปิ้นบอกว่าสังขารล่อง สังขารล่องเนี่ย ก่อนวันสังขารล่อง เปิ้นก็จะผิวกวาดเศษขยะ ใบไม้ใบตอง เศษหยักไย่ หอเฮือนเดือนดาว หื้อมันสะอาดสะอ้าน ชำระสะสาง เปิ้นจะก๋องไว้ต๋ามกอง ต๋ามบ้าน สังขารล่องวันตี้ 13นี่ เปิ้นจะเผา เผาขี้เยียะล่องโดยสังขาร นะ แล้วก็ใผมีปืน มีขีนาด มีบ่อทบ มีสะโป้กก็ตึ้ง ตึ้งล่องโดยสังขาร แต่บ่าเดี่ยวนี้เปิ้นบ่หื้อเผาเน่อ บ่หื้อเผา เพราะว่าควันไฟมันเป๋นควันพิษ เพราะฉะนั้นเก็บก๋องก๋องไว้ หยักไย่อะหยังต่างๆ ในบ้านในจอง หื้อเช็ดหื้อถู หื้อล่องไปโดยสังขาร สังขารล่องวันตี้ 13 13 วันตี้ 14 วันเนาวันเน่า เฮาก็ขนทรายไปวัด ไปวัด ไปก๋อง ไปก่อเป๋นวารุเจดีย์ทราย เปื้อจะได้ตานทรายเข้าวัดเข้าวา ปี๋นึ่งครั้งนึ่ง ก็มีหนนึ่งครั้งเดียว เฮามาวัดมาวา มาเหยียบมาย่ำ เอาทรายออกจากวัดจากวา เปิ้นถือว่าเป๋นบาปเป๋นกรรมนะ ใจ๊หนี้ใจ๊กรรมด้วยเม็ดหินเม็ดทราย บ่าเดี่ยวนี้ก็ตางวัดพระบาทอุดมเปิ้นก็มีนโยบายเอาทรายมาเป๋นลำ เป๋นลำ แต่ญาติโยมนะ มาตานตี้วัดก็มีคณะชมรมผู้ปฏิบัติธรรมประจ๋ำวันเสาร์ โดยก๋านนำของแม่จงดี เชื้อกันทา แต่ว่าก็ได้เอายอดมาตานแล้วเน่อ 1,800 บาท เป๋นทรายนึ่งลำ แม่จงดีก็บอกว่า โอ้ เปิ้นฮอมได้นักกว่านั้น ได้นักกว่านั้น ได้ 1,900 เกือบจะ2,000ละ หลวงป้อ ตางป๋ายมันก็เอาเป๋นยอด เป๋นยอดบำรุงค่าไฟฟ้าสถานีอะ ก็อนุโมทนาสาธุกับเจ้าภาพเจ้าศรัทธา คณะชมรมผู้ปฏิบัติธรรมประจ๋ำวันเสาร์ ถึงแม้ว่าเฮาบ่ได้รวมกั๋นไปไหว้พระสวดมนต์วันเสาร์ แต่เฮาก็ยึดมั่นในความดี ไปตาน ได้รักษาศีล ได้ร่วมด้วยช่วยกั๋น ถัดนั้นมาก็มีป้อหวน สุทธเสนา พร้อมด้วยลูกหลานก็ได้ตานทรายนึ่งลำ เปื้อจะได้ไปก๋องเป๋นก่อเจดีย์ทราย ก็มีเจ้าภาพเพิ่มมาก็มีคุณมนพ สุทธเสนา คุณสายใจ๋ หาญตระกูล นี่นึ่งลำ นึ่งลำก็ได้เอามาร่วมมาทำบุญ แล้วก็มีครอบครัวสุทธเสนา ก็พร้อมด้วยลูกหลานญาติมิตร เปื้อจะได้ตานอุทิศส่งกุศลหื้อแก่ผู้บรรพะเป๋นบรรพชน ได้ตานทรายนึ่งลำ ก็ได้หลายลำละญาติโยม ถ้าใผจะตานทรายก็ไปติดต่อตี้หนานมานพ หรือคุณสายใจ๋ สุทธเสนา ตี้น้ำบ่อสาวาเน่อญาติโยมเน่อ ไปหื้อไปฮอมเป๋นละ 100 200 ก็ได้ ถ้ามันเต๋มลำ เต ถิงลำเฮาก็จะได้สั่งมา ทรายนี้จะได้ใจ๊ประโยชน์อยู่ ประโยชน์ในก๋านกึ๊ดก๋านสร้างห้างแป๋ง อย่างตี้ตังเจดีย์ ตังพระธาตุเฮานี่ เฮาก็จะได้แป๋งฟุตบาท แล้วก็ปูกระเบื้องฟุตบาทอยู่ จะต้องได้ใจ๊ทรายใจ๊หยัง ต้องขออนุโมทนากับทุกท่านเน่อ ตี้ได้ไห้ได้ฮอม เอาละ วันนี้รายก๋านธรรมะประทีปส่องตาง ได้มาปะมาปบญาติโยมท่านสาธุชนตังหลาย ขอเตือนกั๋นไว้ ระมัดระวังเน่อ โรคภัยไข้เจ็บตี้เกิดขึ้นเนี่ย ตี้มันมาระบาดไปทั่วนี่นะ ตั้งแต่กับบ้านเฮาเมืองเฮา ต่างประเทศ ต่างเทศ ต่างนาก็มีกั๋นไปทั่ว ข้อสำคัญระวังในฐานเบื้องต้น ไปไหนอย่าอยู่ใก้กั๋น อย่าสังสรรค์ อย่ากิ๋นเหล้าเมายาสนุกสนานกั๋น มันก็จะปลอดจากโรคภัยไข้เจ็บในส่วนนี้ ร่างกายจิตใจ๋เฮาก็จะได้สบายในโอกาสต่อไป สุดท้ายก็ขออ้างเอาคุณพระศรีรัตนตรัย มีคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ จงดลบันดาลหื้อศรัทธาสาธุชน ญาติโยมท่านผู้ฟังตังหลาย จงได้มีความสุข มีความเจริญ มีความรุ่งเรือง ปราศจากสัพพทุกข์โศกโรคภัย ที่ประกอบไปด้วยจตุรพิธพรชัยทั้งสี่ประก๋าน คือมีอายุ วรรณะ สุขะ พละ มีปฏิภาณ ทานสารสมบัติ ธรรมสารสมบัติ ทุกทิวาราตรีกาลเหมือนกั๋น ทุกรูป ทุกท่าน ทุกคนด้วยเทอญ แม่น้ำสายใหญ่จากใต้ลงเหนือ เกื้อหนุนจุนเจือเหล่าชาติเชื้อเมืองฟ้างนานมา น้ำกกท่าสะฟาง สายเลือดคน